주지연 꽃을 피우네. 저 꽃나무 꽃을 피우네. 사랑의 손길로 건네받은 오색 조팝. 줄기에서 새송이 꽃봉오리를 보고 또 보고 드디어 오늘 아침 활짝 피었네. 연보랏빛 조팝꽃 저절로 터져 나오는 환호성. 저 거룩하게 피어남에 덩달아 나도 거룩해지는 오 신의 섭리. 감사합니다. 영숙 민요 노래가 흘러나오면 누구나 어깨춤이 절로 나는데 고운 한복 차려입고 복지관 1층 강당에서 학생은 적지만 신나게 장구치며 새마치 장단에 맞추어 아리랑 울산날이랑 꽃타령 부르던 그때가 자꾸만 생각나네. 노랑치마 분홍 저고리 부채춤 추며 김기선 선생님과 이주일일에 2번 시간 가는 줄 모르고 놀았지. 신나게 놀던 그날이 옛 이야기로 남는구나. 감사합니다. 박성희 어렵다. 참 어렵다. 기록은 잘 하는데 꾸미기가 안 된다. 마음은 번한데 실마리가 안 풀린다. 시집기의 묘사는 깊은 두뇌 활동인가. 묘사여 어서 내 마음으로 오라. 소리쳐 부르고 싶다. 문희 창작반에 들다. 박성희 가벼운 마음으로 문창반에 등록했네. 감성을 키우는 생소한 공부를 하네. 읽고 쓰고 사색하기 처음 배우는 문학이라 어렵고도 어려워. 시를 짓기보다 시집 속에 드는 시 감상에 젖어 행복의 문이 스르륵 열리고 머릿속에 상모 돌리기가 시작되었네. 한 달, 2달 하다 보니 드디어 가슴이 뭉클, 움틀, 쫄짝시가 탄생하려나. 아침마다 맑아지는 머리, 그동안 복잡하게 돌던 상모가 자리를 잡나 보다. 시작의 반에 또 만족의 반이야. 산책길에서 송영순 봄 햇살이 곱게 내려 아웅거리는 푸른숲 산책길에 타이스의 명상곡을 듣다가 바이올린 엄율에 흠뻑 젖어 들었다. 그때 행리 클로버가 눈에 들어왔다. 솔향 실은 바람에 동그란 내 잎이 나 좀 봐줘요 뽐내며 웃고 있었다. 군데군데 행운을 뽑아 책갈피 만들어 여기저기 나누어 가졌더니 가슴에 행복한 미소가 가득 들어와. 나는 요즘 행운을 안고 산다. 감사의 길, 김온자. 긴 세월의 터널을 지나 은퇴를 맞이했다. 50년 계단마다 보람의 땀방울에 반짝이는 하얀빛. 이제는 마음껏 봉사하며 노래하고 씻고 가족과 여행 가는 여유로운 시간. 지난날
수고에 대한 하나님이 주신 보상인가? 누구에게나 찾아오는 보배로운 시간인가? 자유의 꽃길이라 여기며 즐겁게 가는 길, 향기로운 감사가 피어나는 길. 내 인생의 길목에서 김온자. 간호를 천직으로 살아온 반백의 세월, 사명감의 보람으로 즐거움의 시간들, 늘 가던 그 길을 꺾어들었다. 신과 여유를 갖는 어기로 하얀 가운을 입고 환자의 회복에 나의 관심과 정성이 보탬이 되어 슬픔도 기쁨과 함께 피어났다. 자신의 일보다 남을 배려하는 삶, 일원의 언덕에 오르니 자부심도 뿌듯하다. 지나간 추억들이 바람처럼 스치면 힘들기보다는 기분 좋은 일들이 더 많이 몰려온다. 바쁘게 뛰었던 지난 날을 고이 접어두고 제3의 인생을 만들어간다. 아쉬운 마음은 뒤로 하고 새로운 즐거움을 찾는다. 모든 일이 행복해서인지 웃음 속에 시간은 너무나 빨리 간다. 잠못 이루는 밤 제리, 봄비가 대지를 촉촉히 적셔주는 밤입니다. 나를 조용히 한번 되돌아봅니다. 이루지 못한 지난날의 크고 작은 꿈의 파편들이 나를 엄습해 오면 상념에 잠겨 포로가 되고 맙니다. 금방이라도 내 등 뒤에서 꽉 안아줄 것만 같은 장잎이 색깔보다 곱고 엉선한 잎새보다 풋풋한 천량 향기를 한알은 선물해주고 간 그녀를 그리워해봅니다. 인생 70대 되돌아보니 그때는 왜 그랬을까 하는 우연만 가득합니다. 진국의 늪에 빠져 고민하고 방황했던 그날을 탈출하지 못한 괴로움에 이 밤을 뜬 눈으로 세웁니다. 용광로처럼 뜨거웠던 열정도 식어 사가버린 죄가 되고 앞만 보고 쉼없이 달려왔던 70인생도 서서히 그 막을 내리고 있습니다. 날고 싶어도 날 수 없는 뿌리가 부러진 새가 되어 이룰 수 없는 꿈들을 지평선 너머로 바라보며 못내 아쉬워해봅니다. 꿈을 찾아 앞만 보고 달려온 세월은 나를 이만큼 성숙하게도 만들었습니다. 무거운 짐 내려놓고 따듬는 밤배 그리움 싣고 무지개 따라 아지랑이 피어오르는 진달래 피는 겨울가를 걷고 싶습니다. 장미에게 차갑순 속절없이 애타는 웅쿨 한 가지 장독대 옆자락에 소담이 심어진 너 새벽 이슬 받아 머금고 따가운 햇살 그대로 받아 안고 거센 비바람에도 흔들리며 서로 부둥켜 안아 그 찬 냉겨울도 끄떡없이 견뎌낸 너는 환한 세상 터잡고 뿌리 내려 5월 넝쿨에 어우러지니 발뒤 붉은 너의 웃음은 바라보는 가슴마다 사랑으로 빛나게 하네. 또 한 번 김명희 차가운 바람이 얼굴을 들고 지나간다. 가을이 오나 보다. 은행잎이 샛노랗게 물들어
산이 누이 나풀거린다. 곧 겨울이 오겠지. 이 산 저 산이 색동옷으로 갈아입고 예쁨을 뽐내고 있네. 아름답고 풍요롭던 가을이 빈둥지 같아. 언제부터인가 싫고 얄밉다. 좀 한 가지 왜 날 밀려가 떠밀려 한 살 더 묻게 하지. 인천대교 간사 민정희 2023년 7월 영종도로 이사 온 지도 어느덧 1년. 먼발치 보이는 인천대교를 바라보며 공항을 떠나는 비행기를 머릿속에 그려본다. 힘차게 달리는 인천대교의 자동차처럼 푸르른 하늘을 헤엄치는 비행기처럼 부록을 넘긴 지금도 그리고 앞으로도 꿈을 향한 발걸음이 지치지 않기를 다짐한다. 간다. 붓꽃 장원급제를 꿈꾸며 피어난 꽃이련가. 붓을 닮은 봉우리 잣대에 다가서는 선비의 고고함. 하늘 향한 염원 귀 기울이니 한글을 깨치지 못한 어머니의 한숨이 고였다. 벙어리 가슴 앓던 숱한 사연을 저 꽃은 알까? 한숨 돌리고 이제야 눈도 귀도 어두워 멍하니 그대를 바라볼 뿐. 강 건너 저 세상에 가서는 붓을 힘껏 휘두르시기를 기도하는 이 마음. 두 번째 시는 조금은 앞에서 읽은 것과는 조금은 가벼운 그런 시인 것 같습니다. 두 번째 저희 엄마가 장착하신 거 읽어보도록 하겠습니다. 사과밭 캠핑장. 마을 앞 개울 건너 아늑한 산자락 아래 풍성하던 사과밭이 캠프장이 되었다. 가을이면 빨간 사과가 달림과 함께 불을 밝히던 곳. 이제는 주말이면 세모, 네모, 천막집이 빽빽 들어서서 왁자한 바베큐 파티가 열린다. 나는 연기 나는 바베큐 고소함보다 자꾸 풋풋한 사과 향기가 그립다. 냇가에서 물장구 치며 개구리와 놀던 아이들의 활기찬 모습이 그립다. 친환경 자연이 아파하는 소리가 들린다. 참으로 알 수 없는 것이 마음이라고. 자로도 잴 수 없고 크로스도 담을 수 없는 것. 품어도 가슴에 안기지 않고 모양도 맛도 소리도 없는 것. 그런데 사람들은 그 답없는 문제의 마음으로 인하여 희로애락을 짊어지고 산다. 나물 캐듯이 내 마음을 캐고 산다. 보이지 않으면서 보이고 보이는 듯 하면서 숨어버리는 너는 신이 만들어준 비밀 창고구나. 하나 더 할까요? 사진 정영수. 화장하지 않은 화장 그 초상치는 화장 말고 화장은 긴상도 말고 이상했는데 화장하지 않은 사진이 세월을 찍고 있다. 두 눈을 동그라니 뜨고 찍으면 수줍은 20대의 깨끗한 얼굴이 찍히고 왼쪽 눈을 감으면 이 맞았다. 억지간 감으면 왼쪽 눈을 감으면 30대의 삶의 골이 찍히고 오른쪽 눈을 감고 찍으면 50, 60대의 숨고르기가 찍히고 두 눈을 다 감고 찍으면 하늘 고향이 반짝 찍힌다. 화장하지 않는 사진이 세월의 주름을 제일 정직하게 찍고 있다. 순수, 이리안,
푸른 오래산 가지마다 일록색 잎을 하얀 산딸기 꽃이 피었다. 꽃임자리 새콤한 눈이 빛으로 스며드는 사인의 빛, 군데군데 앙증맞은 제비꽃은 영롱한 보랏빛, 내 어린 꿈 같아. 열매를 맺어 날짐승 먹이를 주는 청밀의 등불, 동그란 잎새를 당근 내미고 소슬기랜 떡갈나무 무성하다. 지난날 민초들 양식으로 오늘날은 별식인 도토리묵, 사년 온통 뛰어노는 아이들같이 반짝이고 발라있는 연두 이파리, 저 연두 짙어지면 욕망의 빛 스며들까 시퍼렇게 번뜩이는 언제적처럼 정상에 올라서 보니 혼탁한 대기질 속으로 허둥대는 내 모습이 바등바등 절벽을 기어오르며 그 뒤안길로 창공을 부수는 외침소리, 땅이 핏빛으로 울고 오래 사는 푸르고 푸른 거울이 되어 나를 비추고 지난 거울이 없던 삶, 무지했던 삶이 해완으로 다가온다. 신나는 100세 시대. 나는 시골에서 살다가 아들네로 와서 살게 되었다. 집에서는 조금 멀지만 걸어서 마산 종합사회복지관에 다닌다. 시 창작반에서는 내가 나이가 제일 많다. 올해 86세다. 나는 계속 4년째 문예 창작반에 다니고 있다. 강사님이 정성껏 재미있게 잘 가르쳐 주시니 흥미가 붙었다. 선생님은 시는 우주를 노래하면서 언어로 집을 짓거나 그림을 그리는 일이라고 가르쳐 주신다. 사물과 대화를 나누는 글쓰기를 하면서 두뇌 회전을 시키며 치매 예방도 되고 노화 방지로서는 예술에서 문학이 탁월하다고 하신다. 그런 것 같기도 하다. 작품은 잘 다듬어서 모아둔 시는 많이 있지만 시를 표현하기가 부끄러워서 용기를 내지 못하고 있다. 그러나 희망은 끄지 않고 100세 시대이니만큼 도전해 보려고 한다. 언젠가는 이루어지겠지 믿는다. 이곳 복지관 시창작반에서 발행하는 연간 발간지 노을 3호까지 나의 글이 실렸으니 더 없는 영광이다. 올해도 4호가 나온다. 기대도 되고 기쁘기도 한량없다. 나이가 들어도 생각은 아직 초롱초롱하니까 참 다행이다. 이 점이 흔치 않고 생각이 맹로해지니 참 축복받았다는 생각이 든다. 나보다 더 젊은 사람들과 공부를 하니 참 자신이 자랑스럽기도 하다. 그리고 나는 또 민요 부르기를 하고 있다. 코로나 오기 전에였으니 2018년도였다. 민요반이 마산 하포 노인복지관에서 처음 개설되었다. 나도 모르게 마음이 끌려 소문을 듣자마자 주저하지 않았다. 바로 등록하여 매주 일에 다녀보니 노래와 함께 어깨가 들썩거리며 힘이 저절로 나서 결석 안하고 꾸준히 다니게 되었다. 먼저 민요반 선생님의 목소리가 나뭇가지에 앉은 새소리같이 청아하고 맑아 너무 고왔다. 선생님은 목소리에 반한 것이다. 세월 가는 줄 모르고 6개월 배웠다. 10월에는 노인의 날 행사한다고 선생님께서 준비를 하라 하셨다.
두근거리기도 하지만 행복한 마음이 가슴에 가득 차올랐다. 동료 4명이 한복을 곱게 차려입고 쪽지르고 지정곡을 정겹게 정성껏 다해서 불렀더니 큰 박수와 함께 여기저기서 칭찬이 쏟아졌다. 잘 배워서 더욱 잘 하려 했는데 아쉽게도 코로나 때문에 중단이 되었다. 올해 4월에 다시 시작하여 형님들, 아우님들 많이 와서 신나게 배우고 즐기고 있다. 아리랑한 기본이고 태평가, 청춘가, 탕구타령 등등 다양하게 올해도 부지런히 배워서 다시 멋있는 한복 입고 동료들과 나란히 공연할 생각을 하니 벌써 설렌다. 가슴 감사하고 행복하다. 나는 지금 이 순간 생각하니 벌써 설렌다. 감사하고 밑에 그래 잘 몰리겠다. 이 순간이 이팔 청춘이라 생각하며 다리 아픈 줄도 모르고 그야말로 신바람나게 즐겁게 이렇게 노인들을 위하여 나라에서 프로그램을 만들어 유익하게 공부를 가르쳐 주시니 우리나라 대한민국이 최고라는 생각이 든다. 아들과 자부와 손녀들도 건강하게 잘 다니시니 어머니 할머니 최고라고 축여준다. 나는 복이 많은 사람인가 보다. 정말 감사하고 또 감사하여 다른 사람들에게 취미생활 하시라고 적극 권하고 싶다. 사는 동안 열심히 배우고 노래하고 즐겁게 신나게 살아가리라. 선생님과 동료들 사랑합니다. 감사합니다. 나는 경남 마산이 고향이다. 남편은 그리 멀지 않은 창녕군 부곡면 온정리이다. 남편과 결혼 순간부터 오갔던 온정리는 먼 옛날부터 소도 또는 소떼라고 불렸다고 한다. 시댁의 소떼 마을 사람들은 마음이 온순하고 착해서 다른 곳에서 죄를 저지르고 들어왔어도 죄를 묻지 않고 받아주는 정치력이 전혀 미치지 않는 신성지역이라는 말을 남편에게서 들었다. 그야말로 법 없이 사는 동네인 것이다. 처음에 남편에게서 신성지역이라는 말 끝에 없는 고요한 가슴에서 죄도 밝혀내는 기분이 들었다. 잠잠히 성찰로 들어서게 하였다. 나는 살아오면서 흔적 없는 작은 죄를 많이 지었는데 여기서 나의 죄를 용서받는 은혜로운 느낌이 구름처럼 몰려와서 온정리가 신선하게 느껴졌다. 죄를 묻지 않는 터에서 나를 포용하는 곳에서 살 수 있어 정말 좋구나 싶으니 이름 그대로 따뜻한 사람의 정이 전해오는 마을이라는 생각이 들어 참 좋았다. 새댁이라는 처음부터 서먹한 근심은 사라지고 마음속의 안도와 가슴 부푼 생각을 하니 기분이 좋아져 더욱 지역을 사랑하는 마음이 생겼다. 이렇게 시작한 나의 결혼 생활은 힘들지 않았다. 친척들은 시집 생활을 걱정했지만 산과 숲이 있어 마음 항상 푸르렀다. 처음 해보는 논밭에서 농사일 경험은 없으나 부드러운 손으로 정성껏 거들여 들었더니 칭찬을 아끼지 않으셨다. 남편과 시어머니 뵈러 가는 날이면 어김없이 장을 보고 양손 가득 먹거리 장거리를 들고 갔다. 시어머니께 보여드리면 많이 준비했구나 고맙다는 다정한 인사 말씀이 지금도 귀에 쟁쟁 울린다. 건강이 좋지 않았던 나를 많이 걱정하셨고 시댁 고향의 이웃 아주머니 할머니들이 따뜻하게 감싸주어서 때로는 몸둘 바를 몰랐다. 특히 시어머니의 특별한 배려는 따스한 솜이불 같았다.
명절이면 어김없이 어머님에게 인사드리려 오는 동네 사람들, 어머님은 덕담과 함께 다과상을 준비하라고 이러시고 시댁 식구들과 반가운 손님들은 서로 안부 전하고 고향 소식, 타향살이 등 정을 서로 나누며 이야기꽃을 피운다. 시댁의 식구들도 동네 어르신 안부와 정을 다하기 위해 동네 한 바퀴 빙 돌며 인사드린다. 마을 회관에서는 아직 7순, 8순의 어르신들도 더 연치 높은 어르신에게 먼저 음식을 드리고 인사하고 그런 후에야 자신들의 먹거리를 든다. 도시에서는 보기 힘든 풍광이며 여유있고 더불어 살아가는 동네인 것 같다. 사람들마다 온 정성으로 가족들 맞이하듯이 웃는 얼굴들은 한밭꽃 같았다. 두 손 벌려 아늑하게 맞아주는 시댁 고향 온정리는 내 인생에서는 잊을 수 없는 곳이다. 조금 떨어진 곳의 조그마한 암자에서 시원한 약수 한 바가지 떠서 남편과 둘이 나누어 마시기도 하고 손잡고 걷던 숲길, 길가에 높이 뻗어 있는 뽕나무에서 오디를 따주던 남편의 손은 까맣게 물들기도 했다. 딸기와 단감, 대봉감 홍시를 시댁 식구들과 나누어 먹던 시골 온정에서의 추억은 언제나 아름답게 아롱거리리라. 온정리의 정기를 오롯이 다 물려받았다고 자랑하는 남편은 언제나 고향의 상가들, 내 연못, 그리고 친구들과 이웃들을 많은 이야기에 시간을 할애한다. 시아버님은 결혼 전 돌아가셨기에 남편은 어머님에 대해 효성이 식어가셨다. 그래도 못다한 효도 속에 시어머님은 재작년에 시아버님 곁에 같이 고이 잠드셨다. 가끔 산소에 들리면 두 분 어르신 잘 계신지 안부 묻고 조금 더 시어머니 돌보지 못해 죄스러운 마음에 굴앉아 빌고 또 저희들은 잘 살겠으니 지켜봐 주시라고 기도한다. 성묘하면서 이곳에 시집을 왔으니 내가 묻힐 곳도 이곳이겠구나 라는 먼 생각도 들었다. 나도 남편도 고개 숙이는 나이가 되었다 싶다. 온정마을은 그리 큰 동네는 아니지만 옆집, 뒷집, 윗집 등으로 90세 넘긴 어르신들이 많은 청정장수 마을이다. 어머니 계실 적 언제나 대문 열려 반기는 시골집이었지만 이젠 문 꽉 닫힌 아무도 반기는 이 없는 빈집일 뿐이다. 가끔 형제들 먼 도시에서 시골 방문하면 한 번씩 바빠지는 시골집. 갑자기 서글픈 생각이 나를 찌른다. 제사, 설, 추석 등 특별한 날 아니면 이젠 시골 고향 발길이 뜸할 수밖에 없겠구나라는 생각도 들었다. 세상 일이 바빠지니 몸도 뜸해진다. 하지만 마음만은 언제나 온정을 가슴에 안고 두 분 어르신 뵈러 산소에는 자주 못 찾더라도 그 은혜에 잊지 않으리. 산과 들, 길, 산소, 나무들만이 옛 생각 절로 떠오르게 하는 온정리 고향 마을. 까마귀 소리도 반갑기 그지없다.